잠시만요. 패션이 정말 화려하신데 오늘 쇼핑 뭐 하셨는지 인터뷰 가능할까요? 아, 알아보셨나요? 별건 아니고 이번에 새로 나온 한정판 오가닉 북어포가 오프런이라길래 몇 박스 쟁여오는 길입니다. 오, 한정판 북커포라니. 역시 트렌드에 민감하시네요. 혹시 그 가방도 이번 신상인가요? 이거요? 이건 개버리 시그니처 쇼핑백이죠. 수트랑 톤온톤으로 맞춰봤는데 역시 패현의 완성은 핏 아니겠습니까? 정말 멋지십니다. 마지막으로 동료 댕댕이들에게 한마디 부탁드려요. 여러분, 주는 간식만 먹으면 배고파서 힘들어요. 간식 앞에서 참는 건 예의가 아니죠. 지릴 때 부탁하도록.